그러면은 갈까보다 부터잉? 작은 작은 대외곡들을 연습곡들을 한 다음에 그때요 진짜 그때요 준양이는 사령이 오는지 골로가 오는지 지길 암 부끄러운 줄 모르고 암 부끄러운 줄 모르고 암 부끄러운 줄 모르고 울음울루는데 갈까보다 갈까보다 이따는 팔아야가 고가 Halina 지길 암 부끄러운 줄 모르고 암 부끄러운 줄 모르고 암 부끄러운 줄 모르고 암 부끄러운 줄 모르고 암 부끄러운 줄이 수영 없는 수영 없는 수찐지 날찐니 해동 청포라메다 수영 없는 동선령 국외라도 이빙이 따라가갈까우다 하나를 징겨서만 은하수가 막혔어도 일년일던 포르가 은하는 우리 계신 곳은 무슨 물이 막혀간디 있다 지기 못보고 끊임고 기재라도 어서주고 삼월 동풍 연자되어 임계신 천방학 끝에 집을 짓고 걷도닐다가 밤중이면 임복을 만나 밤중은 거기를 조금 끊을 수 있다고 하셨는데 밤중이면 그렇지 밤중이면 임복을 만나 반단 청폐를 하여 볼까 밤중이면 Sales 또 가보가보 거르듯 고여여여 그리오리들에 안가드 우츌울 거나 우츌울 거나 아이고 이럴을 우츌울 거나 아무도 모르게 설리운다 요렇게 해가지고 연습을 많이 해오셔요 다음주에 그거를 제 앞에서 하셔야 돼요 그래서 안되는 데는 다시 제가 다 다듬어 드려야 되니까 그래서 하셔야 합니다